비싼 와인을 사놓고 관리를 안 해서 자신에게 뺑소니 사고를 내서 와인에 대한 잘못된 정보를 책에 써놓아서 자신의 직업을 조롱해서. 자, 오늘 해볼 것은 골 때리는 코난 범인의 범행동기 이상형 월드컵 16강전까지 있고, 그럼 16강전을 하고 바로 시작해보겠습니다. 자, 우선 첫 번째로 자신의 조상이 잭 더 리퍼라는 것을 들켜서 돌아가신 아버지가 주신 채소에 실수로 농약을 뿌려서. 아마도 자신의 조상이 잭 더 리퍼면 자신의 조상이 이제 살인마라는 걸 들켜서 자기가 이제 범행을 일으켰다는 건데, 얘는 자신이 이제 유언처럼 남긴 이제 그 채소에다가 이제 농약을 뿌려서 그 사람한테 뭔 짓거리 했나 봐요. 그럼 얘가 더 골 때리잖아요. 아니, 솔직히 아버지 주신 채소라고 해도 언젠가 썩고 그럴 텐데 농약 뿌렸다고 사람에게 그런 행동하는 건 좀 너무하지 않나 싶습니다. 자, 초밥 재료를 구분 못한 걸 조롱하고 주신 본인의 블로그에 악플을 써서. 네, 사랑하는 여자와 자신의 비밀, 범죄를 공유하고 싶어서. 아니, 뭐 이런 건 이제 가끔씩 만화 같은 데 보면 일어난 일인데, 초밥 재료 구분 못한 걸 조롱했다고 이제 얘한테 무슨 범죄를 하기엔 좀 너무하지 않나. 아, 뭐 얘도 좀 별로긴 한데 얘는 이제 이해가 되니까 얘로 하겠습니다. 그냥. 생각이 안 난다. 범행 동기가 생각이 안 난다는 소리죠. 말이 되냐 이게? 네, 비싼 와인을 사놓고 관리를 안 해서 자신에게 뺑소니 사고를 내서 와인에 대한 잘못된 정보를 책에 써놓아서 자신의 직업을 조롱해서. 아니, 뭐 뺑소니 사고도 내고 하니까 이 정도면 당연히 범죄를 할 만하다고 이해는 되는데, 이제 생각이 안 나는 게 말이 돼요? 아니, 범행 동기가 생각이 안 난다고? 후지산이 보이는 집을 샀는데 그 앞에 후지산을 가리는 빌딩이 생겨서랑, 피해자가 맡은 배역을 연기하는 걸 좋아했는데 피해자가 그 배역을 그만두어서. 오우, 야 잠깐. 아니, 후지산이 보이는 샀는데 그 후지산을 가리는 빌딩을 이제 생겨서 그 사람한테 해코지를 했다고. 얘는 이제 그 연기라는 걸 좋아했는데 이제 그 사람이 연기를 안 하니까 짜증나서 그 사람한테 했다. 그 연기하는 걸 좋아하는데 왜 그 사람한테 해코지를 하냐고. 아니, 둘 다 아주 거지 같네. 그래도 얘가 좀 더, 왜냐면 이제 건물이야 그런 것 때문에 문제가 생겨서 살인 같은 거 할 때도 있으니까. 자, 이제 자신이 예전에 만든 비대칭 건물들이 마음에 안 들어서. 아, 그래서 범죄를 일으켰다는 게 뭐죠? 얘는 장기 프로그램에 무르기를 넣자고 해서. 장기 프로그램인데 이제 무르기를 넣으면 이제 초보들한테는 좋겠죠, 확실히. 근데 이제 고수들한테는 확실히 짜증나는데, 이거 가지고 범죄나 범행을 하기까지는 좀 문제가 있지 않은가. 얘가 좀 더 골 때리네요. 저거는 그래도 조금 이해가. 자, 범행 동기 갈색 머리여서. 내 남친하고 헤어져서. 남친하고 헤어져서 이제 남친한테 해코지를 하는 것도 나쁘긴 한데, 갈색 머리여서 범죄를 한 너야. 이건 마치 그냥 비밀의 칼날 보면은 이제 가면 쓴 놈들 죽이는 그 손혈기 있잖아요. 그 사람 같은데 그냥 갈색 머리하고 그냥 다 죽여버린 거잖아. 야, 이게 더 골 때리지 않냐? 사건의 진실을 제대로 듣지 않고 남도일이 대충 추리했다고 생각해서랑, 실수로 던진 옷걸이에 만져서. 근데 옷걸이를 실수로 던져서 그 애가 맞고서 이제 짜증나서 이제 피해를 입힌 거였지. 얘는 그래도 남들이 대충 추리한 거라고 생각을 한 거지. 그래도 둘 다 아주 거지 같긴 한데 얘가 좀 더 골 때리지 않나. 옷걸이 맞았는데 실수로 던진 건데 심지어 그걸 가지고 때려서. 셜록 홈즈의 인물에 대한 해석이 본인과 달랐을 때 전 남친이 자기가 해주었던 머리 스타일을 다른 머리 스타일로 바꿔서. 아니, 얘도 진짜 별로긴 한데 해석이 다를 건데, 얘는 좀 머리 스타일을 바꿨다고 죽이거나 그런 건 좀 너무하지 않나. 이 둘 중 그래도 얘가 더
골 때리지 않나. 왜냐면 얘는 이제 그래도 조론 같은 거 했으니까. 그런데 얘 머리만 바꾼 건데 너무하지 않나. 와, 야, 범행 동기는 그래도 옛날에 했었으면 기억이 안 나도 얘는 옷걸이 그때 실수라고 해도 우선 피해를 입힌 거니까 폭행이라고도 할 수 있으니까 이해로 하겠습니다. 오, 갈색 머리였을 때 피해자 맡은 배역을 연기한 걸 좋아했는데 피해자가 그 배역을 그만두어서. 그래도 갈색 머리가 좀 더 골 때리지 않나. 배역은 그래도 생각은 할 수 있으니까. 장기 프로그램 무르기를 더 차고 있었는데 돌아가지 아버지가 주신 채소를 실수로 농약을 뿌려서. 아니 제가 아까 전에 말했듯이 채소는 이제 썩을 수도 있고 이제 언젠간 사라진 건데 거기에 농약 뿌렸다고 죽이는 건 좀. 그보다 프로그램에 무르기를 넣었다고 죽이거나 그런 건 좀 이해로 가 있습니다. 야, 머리 스타일을 바꾼 거랑 범행 동기를 생각을 못한 거랑 어떻게 하지? 그 머리 스타일 좀 더 어이가 없지. 생각이 안 난 건 그래도 이제 막 단기 기억 중이라던가 아니면 이제 시간이 지나서 까먹은 거라던가 그럴 수도 있으니까. 갈색 머리 대 장기 프로그램에 무르기를 넣자고 해서. 근데 이제 진짜 고인물들은 이제 무르기가 필요가 없으니까 오히려 좀 짜증날 수도 있으니까 이해는 되는데 갈색 머리는 솔직히 트라우마가 있는 것 같지는 않고 저 모습을 보니까. 갈색 머리 대 머리 스타일을 바꿔서 전 머리 스타일. 확실히 자기 해준 거라서 이제 꼭 해주길 바라는 그런 생각이 들기도 하는데. 자, 어디 볼게요. 아, 역시 갈색 머리였어, 갈색 머리. 와, 옷걸이에 맞아서. 아, 이것도 좀 어이가 없긴 했어요. 오케이. 아, 근데 이건 좀 이해가 안 돼. 비대칭 건물들이 마음에 안 들어서. 네, 머리 스타일 해석 맛 생각이 안 나고요. 최소의 농약 그리고 잭더 리퍼 배역. 확실히 배역이 좀 낫긴 하네. 오, 다른 것도 해볼까? 다른 범행 동기 같은 거? 네, 이번에는 코난 미친 놈들의 어이없는 범행 동기 이상형 월드컵 27개에서 16강 중에 최대고. 그럼 바로 시작해보도록 하겠습니다. 이번 거는 아까 전 거랑 꽤 많이 겹칠 것 같은데 왼쪽 거부터 벌써 겹치네. 장기 게임 제작 중 무르기를 넣자고 해서랑 이모티콘이 띠꺼워서. 그래도 좀 더 어이없는 건 얘가 아닐까요? 이모티콘이 띠껍다고 사람을 죽이거나 그런 건 좀 너무한 것 같아요. 통급 부츠를 신은 상태로 자동차를 운전한 모습이 화가 나 사람을 죽인 거라 셜록 홈스에 대한 해석이 자신과 달랐기 때문에. 그래도 해석이 다르거나 이제 그러거나 이제 의견 불일치 때문에 사람 죽인 일이 이제 가끔씩 일어나기 때문에 부츠를 신으면서 운전했다고 화가 나서 죽이는 건 좀 너무하지 않나 싶네요. 이거 둘 다 아까 전에 나왔던 거다. 비밀 범죄나 아니면 이제 잭 더 리퍼. 어, 그 좀 더 어이가 없는 거를 고르자면 얘 아닐까. 그래도 이제 얘가 좀 더 어이가 없지 않을까요? 자, 이제 쓸모없다고 바보 취급당한 거랑 남자 머리 모양이 다른 여자 취향인 게 싫어서. 이거 아까 전에 그 머리 스타일 다르게 해준 걔 거 같긴 한데 이제 바보 취급 쓸모없다고 해서 이제 화가 나서 우연히 죽인 경우도 있긴 한데 남자 모양이 이제 다른 여자 취향인 것도 이제 질투시 때문에 하는데 그것 때문에 죽이기까지는 좀 너무한 것 같아서 일하겠습니다. 자, 이제 장난감에 미친 남편이 자신에게 줄 돈의 목까지 전부 장난감을 사는 데 쓸까봐랑 범행 동기가 안 나온다. 그래, 좀 더 어이가 없는 거 얘가 아닐까요? 마치 얘가 그냥 장난감에 너무 이제 중독돼 있으니까 장난감만 살까봐 이제 자신에게 이제 경제적 약간 여유가 없을까봐 불안한 건데 얘는 이제 범행 동기가 없으니까 얘가 좀 더 어이없지 않은가. 그다음에 이제 층간소음으로 시끄럽다고 주의를 줬음에도 불구하고 욕설을 퍼붓고 자신의 말을 귀담지 않아서 죽을 때까지 부잣집 도련님을 살고 싶어서. 그래, 둘 다 이해가 되는 게 우선 얘는 이제 주의를 줬는데도 욕설하고 말도 안 듣고 이제 개무시하니까
이럴 수도 있는데 얘도 이제 이해가 되는 게 이제 막 그런 거 있잖아요. 막 왕자 강탈전 같은 거 하면 이제 왕 되려고 자기 자식들이 서로 막 죽이고 그렇게 난리 나는 거죠. 그래도 이 둘 중에서 이제 어이가 없는 거는 그래도 얘가 조금 나니까 얘는 그래도 이제 화가 나니까 자 이제 남자친구랑 헤어졌을 때 자신이 만든 건물이 비대칭이어서 확실히 둘 중에서 더 짜증나는 거는 어 그래도 얘가 조금 더 어이없지 않은가 약간 그냥 강박증이었는지는 몰라도 아무튼 비대칭이라고 범죄를 일으키는 거는 좀 너무하지 않은가. 근데 얘도 남자친구랑 헤어졌으니까 그냥 강박증이나 그런 불안 증세 있다고 치면 얘가 좀 더 너무하지 않은가. 딱히 그럴 것 같지는 않지만 여자친구가 자살했을 때 피해자 맡은 천사 배역을 연기한 걸 좋아했는데 피해자가 천사 배역을 그만둬서 얘도 아까 나왔던 거죠. 그래도 여자친구가 자살을 한 거는 이제 동기가 있을 수도 있지. 여자친구가 자살했는데 그게 뭐 학교에 있던 일 때문이라서 그런 건데 얘는 좀 너무한 게 아닌가 싶습니다. 아, 이 둘 중에 당연히 부친다고 죽이는 건 좀, 이 둘 중에서 얘 아까 전에 말했듯이 이가 조금 되기 때문에 얘로 가겠습니다. 이 둘 중에선 조상이 살인마라는 걸 들킬까 명예훼손이 될까봐 이해가 되는데 얘는 조금 더 이해가 안 되나 싶습니다. 이모티콘이 띠꺼운 거랑 범행동기 없는 거랑 어이가 없는 범행동기니까 그래도 없는 게 좀 더 어이가 없지 않나. 얘는 부츠는 언제나 이해가 안 돼요. 얘는 그래 질투 때문일 수도 있으니까 얘로 하겠습니다. 아 이제 어이없는 범행동기니까 그래도 얘가 좀 더 얘는 어이가 없죠. 부츠를 신 제 자동차를 밀었다고 이제 죽이는 건 좀 1순위 이모티콘이네. 갈색 머리여서 얘는 좀 높을 거라는 거 예상했어요. 사장이 옷걸이 알바한테 구박당하다 이제 옷걸이에 맞아 쌓여있던 게 폭발해서 그래도 얘는 이유가 있나. 아까 전에 그냥 실수로 던지 옷걸이에 맞았다고만 돼 있었는데 네, 이제는 비대칭 얘는 무르기 얘는 개 알레르기가 있어서 못 먹겠다는 피해자에게 어쨌든 자신이가 주는 음식이니까 먹어야 한다고 화를 내면서 피해 음식을 던져놓고 이것 때문에 차니까 또 화가 났다면 사례도 진짜 이해가 안 되네요. 해석이 진짜 달랐고 나뭇가지 옆집 그것도 얘는 자기 재산을 이제 침해하는 거니까 이해가 조금 되는 것 같기도. 얘는 확실히 이해가 진짜 안 되죠. 이제 그 다음에 회사의 사장과 주임이 없어지면 회사 자기가 얘는 그래도 이제 가끔 싫어하는 일이니까 뭐 하여튼 오늘 영상 이거로 마칠 거고요. 구독, 좋아요, 알림 설정 원하시면 눌러주시고 그럼 저는 이만